އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް މަރްޙަބާ ކިޔަން. އިޤްރާ ކްލަބްގެ މިއަދުގެ މި ބަލާލަނީ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް މި ވާހަކަ ފޮތަށް އިނގޭ. މި ވާހަކަ ފޮތް ބަލާލީމަ ތިކުދިންނަށް ފެންނާނެ ވަރަށް ރީތި ކުރެހުމެއް. މީގެ ހުރިހާ ސީރީޒެއްގަ ވެސް ހުންނާނެ ވަރަށް ރީތިކޮށް ކުރަހާލާފަ. ތިކުދިން ތަންކޮޅެއް މި ޝައުގުވެރިކަމާއެކީގަ ބަލާލެވޭނެ، ކިޔާލެވޭނެ ކަހަލަ ގޮތަކަށް މި ފޮތް މިހިރީ. ދެން މި ފޮތުގެ މި ލިޔުމަށް ބަލާލާއިރުގަ ވެސް ހަމަ ވަރަށް ބޮޑުކޮށް ހުރީ އިނގޭ އަކުރުތައް. އެހެންވީމަ ތަންކޮޅެއް ކުޑަކުދިންނަށް ވެސް ފަސޭހަވާނެ މި ފޮތް ކިޔާލަން. އެހެންވީމަ ހިނގާ ދޯ ވާހަކައިން ކުރިއަށް ދަމާ. ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް މި ވާހަކައިގަ މި ވާގޮތަކީ، ޒަކަރިއްޔާގެފާނާ އެކަލޭފާނުގެ އަނބިކަނބަލުން މުސްކުޅިފުޅު ވީއިރުވެސް އެ ދެ ކަނބަލުންނަށް ދަރިކަލަކު އަދި ދަރިކަނބަލަކު ލިބިވަޑައި ނުގަންނަވާ. ދެން އެކަމާ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް މި ﷲ އަށް ދުޢާ ދަންނަވަނީ، މި އަޅާޔާ، މި އަޅާގެ އަންހެނުން މަރުވެ ދިއުމުގެ ކުރިން އަޅަމެންނަށް ދަރިކަލަކު ދެއްވާނދޭ. ދެން އެހިނދު މަލާއިކަތަކު އެކަލޭފާނަށް ފެނިވަޑައިގަންނަވަނީ. ދެން މި ދެއްވަނީ މި އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު. އެހާ ހިސާބުން މި އެ ދަރިކަލަށް ކިޔަންވީ ޔަޙްޔާކަން ވެސް މި މަލާއިކަތް ބޭކަލުން ކިޔާލަދެއްވާނެ. އެހެންމަ އެހާ ހިސާބުން މި ވާހަކައިގެ އަސްލު ބައި މި ފެށިގެން މިދަނީ އިނގޭ. ދެން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ޙަޔާތްޕުޅުގެ ވާހަކަޔާ އެކަލޭފާނު މި ދުޢާ ކުރެއްވުމުގެ މުހިއްމުކަން މި އަހަރުމެންނަށް މި ފޮތުން މި އެނގިގެން ދަނީ އިނގޭ. ދެން ދުޢާ ކުރުމާ އެކީގަ އެ ލިބޭ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުން މުހިއްމުކަން އެއީވެސް ހަމަ މި ފޮތުން އެނގިގެން ދާ ކަމެއް. ދެން ތިކުދިން ކިޔާލާއިރުގަ ވެސް ހަމަ މިކަހަލަ ކަންކަމަށް ވަރަށް ބޮޑަށް ވިސްނާލަން ވާނެ. މި ތިމަންނަމެންނަށް މި ފޮތުން ލިބެނީ ކޮންކަހަލަ ޢިބްރަތްތަކެއްތޯ، ކޮންކަހަލަ ފިލާވަޅުތަކެއްތޯ. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް މިގޮތަށް ހުންނަ ޚާއްޞަކޮށް ރަސޫލް ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ވާހަކަތައް ކިޔާލާއިރުގަ ވަރަށް މުހިއްމު މެސެޖެއް ކޮންމެ ފޮތެއްގަ ވެސް އެބަވޭ، ކޮންމެސް އެއް ފިލާވަޅެއް ތިކުދިންނަށް ލިބިގެން ދާނެ. އެހެންވީމަ މިކަހަލަ ފޮތްތައް ވަރަށް ގިނައިން ކިޔާލަން ވާނެ، ޚާއްޞަކޮށް ރޯދަ މަހު ވެސް އިނގޭ. އެކަމަކު މި ރޯދަ މަސް ނޫނީ ރަމަޟާން މަސް ނިމިގެން ދިޔަސް ވެސް ތިކުދިން ވާނެ އަބަދުވެސް ހަމަ މިކަހަލަ މުހިއްމު، ޚާއްޞަކޮށް އަހަރުމެންގެ ދީނާ ގުޅުން ހުރި ވާހަކަތައް ކިޔަން. އޭރަށް ބޮޑަށް ތިކުދިންނަށް ދީނީ ކަންތައްތައް ވެސް އެނގޭނީ، އަދި ރަސޫލް ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ކަންކަން ވެސް އެނގިގެން ދާނެ އިނގޭ. ދެން ތިކުދިން މި ފޮތް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި ނޭޝަނަލް ލައިބްރަރީ ނޫނީ ގައުމީ ކުތުބުޚާނާއިން ތިކުދިންނަށް މި ފޮތް ލިބިގެން ދާނެ. މި ފޮތުގެ ހުރިހާ ސީރީޒްތަކެއް ވެސް ގައުމީ ކުތުބުޚާނާގަ ހުންނާނެ. އެހެންވީމަ ތިކުދިން އެތަނަށް ދިޔައިމަ ހުރިހާ ވާހަކަ ފޮތެއް ވެސް ލިބިގެން ދާނެ. މިހާ ހިސާބުން މިއަދުގެ ފޮތް ވެސް ނިމުނީ. އެހެންވީމަ އަނެއްކާވެސް މާދަމާ އިތުރު ފޮތަކާ އެކީގަ ތިކުދިންނާ ބައްދަލު ކުރާނަން. އައްސަލާމު ޢަލައިކުމް.